بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ތުޅާދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ތިންވަނަ ބައްދަލުވުން. ބައްދަލުވުން މި ބޭއްވެނީ ތުޅާދޫ ކައުންސިލްގެ ޖަލްސާ ކުރާ މާލަމުގަ. ބައްދަލުވުމުގަ އަޅުގަނޑާ އެކުގަ ފަސް މެމްބަރުން ބައިވެރިވޭ. އަޅުގަނޑު އިޢުލާން ކޮށްލާނަން މި ބައްދަލުވުމުގަ ބައިވެރިވާ މެމްބަރުންގެ ނަންތައް. މި ބައްދަލުވުމުގަ ބައިވެރިވަނީ ތުޅާދޫ ކައުންސިލް ރައީސް އަޅުގަނޑު އަޙްމަދު އަފްރާހް، އަދި ނާއިބް ރައީސް ޝިހާބް ޢަލީ، ތުޅާދޫ ކައުންސިލް މެމްބަރ ޔާސިރު މުޙައްމަދު، ތުޅާދޫ ކައުންސިލް މެމްބަރ ޝިފްނާ ރަޝާދު، އަދި ތުޅާދޫ ކައުންސިލް މެމްބަރ ސާޖިދާ އަބްދުއްރަޙްމާން. އޭގެ އިތުރުން ޑަބްލިއުޑީސީގެ ރައީސާ މި ބައްދަލުވުމުގެ މި ބަހުސްގެ މަރުހަލާގަ ބައިވެރިވުމަށް. ބައްދަލުވުން މި ބޭއްވޭ ތާރީޚަކީ 1 ޖޫން 2026 ވާ ހޯމަ ދުވަހުގެ 10 ގަޑި 0 މިނެޓް. ޖަލްސާގެ އެޖެންޑާ އެންމެ ފުރަތަމަ އަޅުގަނޑު ލިޔުއްވާލާނަން. އެކެއް، އެޖެންޑާ ނަންބަރު AJ-05A/03 ފާސްކުރުން. އެޖެންޑާ ނަންބަރު ދޭއް، ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު 2026 ގެ ކަންކަން ވިދަރެސްކުރުމަށް މަސައްކަތްތެރިންގެ ތެރެއިން ހަތަރު ބޭފުޅަކާ ކައުންސިލް މެމްބަރަކު ހިމެނޭހެން އައްޔަންކޮށް، މަސައްކަތްތެރިންގެ ވަގުތީ ކޮމިޓީއެއް ފާސްކުރުން. އެޖެންޑާ ނަންބަރު ތިނެއް، ކައުންސިލްގެ ހިންގާ ގަވާއިދު ރިވިއުކޮށް ފާސްކުރުން. އަޅުގަނޑު މި އެޖެންޑާގަ ދެވަނަ ނަންބަރުގަ މިވާ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު 2026 ގެ ކަންކަން ވިދަރެސްކުރުމަށް މަސައްކަތްތެރިންގެ ތެރެއިން ހަތަރު ބޭފުޅަކާ ކައުންސިލް މެމްބަރަކު ހިމެނޭ ގޮތަށް އައްޔަންކޮށް، މަސައްކަތްތެރިންގެ ވަގުތީ ކޮމިޓީ، އެތަނަށް ވަގުތީ ލާދިނުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ވަގުތީ ކޮމިޓީ ފާސްކުރުން. ކޮމިޓީ ދާއިމީ ކޮމިޓީ ވާނެ. މިހާރު މި އިއްވާލެވުނީ ފަސްވަނަ ދައުރުގެ ތިންވަނަ އާންމު ބައްދަލުވުމުގެ އެޖެންޑާ. އެޖެންޑާ މި އެއްގޮތަށް ފާސްކުރަން ފެންނަ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާޤުން ފާސްކުރެއްޖެ ކަމުގަ އިޢުލާން ކުރަން. އެޖެންޑާ ނަންބަރު ދޭއް، ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ 2026 ގެ ކަންކަން ވިދަރެސްކުރުމަށް މަސައްކަތްތެރިންގެ ތެރެއިން ހަތަރު ބޭފުޅަކާ ކައުންސިލް މެމްބަރަކު ހިމެނޭހެން އައްޔަންކޮށް، މަސައްކަތްތެރިންގެ ވަގުތީ ކޮމިޓީ ފާސްކުރުން. މި އެޖެންޑާގަ އަޅުގަނޑު ހަމަ މި ބަހުސް ހުޅުވާލުމުގެ ކުރިން ދަންނަވާލަން އަޅުގަނޑު ބޭނުންވަނީ، މީގެ ކުރީގަ މި މަސައްކަތްތެރިންގެ މައުރަޒާ ބެހޭ ގޮތުން ތުޅާދޫގެ މަސައްކަތްތެރިންނާ އަޅުގަނޑުމެން ވާނީ އިންތިގާލީ މަރުހަލާގަ އަޅުގަނޑުމެން ވާނީ ބައްދަލުވުން ބާއްވާފަ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ދައުރު ފެށުމާ އެކުގަ ވެސް ވާނީ މަސައްކަތްތެރިންނާއެކު ބައްދަލު ކުރެވިފަ. މި ބައްދަލުވުން އަޅުގަނޑުމެން ބޭއްވީ 20 މޭ 2026 ގަ ތުޅާދޫ ސްޕޯޓްސް ކްލަބުގަ ބޭއްވި ބައްދަލުވުމުގެ ވާހަކަ ހައިލައިޓް ކުރަނީ. އެ ބައްދަލުވުމުގަ ޖުމްލަ 23 ބައިވެރިން އެ ބައްދަލުވުމުގަ ބައިވެރިވި. އެ ބައްދަލުވުމުގަ އަޅުގަނޑުމެން މި ފުޅާ ދާއިރާގެ މަޝްވަރާކޮށް، ތުޅާދޫއަށް ރީތި ވަނަ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ކައުންސިލުން ވަރަށް ބޮޑަށް ހުށަހެޅީމު. ހުރިހާ ބޭފުޅުންނަށް މި ގިނަ ފަހަރު ބައްދަލުވުމުގެ ބަދަލުގައި ބޭފުޅުންގެ ވަގުތުތައް އޮންނާނެ ދަތިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އިހުސާސް ކުރެވޭތީވެ، މަސައްކަތްތެރިންގެ ތެރެއިން ވަކި ކޮމިޓީއެއް ނަގާ އެ ކޮމިޓީއާ އެއްގޮތަށް ކައުންސިލުން މަސައްކަތް ކުރުމަށް. އިނގޭތޯ؟ ދެން އެ ރޭ އަޅުގަނޑުމެން މި އެ ހުށަހެޅުން މި ހުށަހެޅީމާ މަސައްކަތްތެރިންގެ ތެރެއިން ނަންތަކެއް ވެސް އަޅުގަނޑުމެން މި ކައުންސިލަށް ވަނީ ލިބިފަ. އެ ނަންތައް އަޅުގަނޑު ހަމަ މި ކައުންސިލްގެ މި ޔައުމިއްޔާއަށްޓަކާ ބާއްވާނަން. މި އަޅުގަނޑުމެން މަސައްކަތްތެރިންގެ ތެރެއިން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ކައުންސިލްގެ މި އެދުމުގެ މަތިން ވެސް މި އައީ، އިސްމާއިލް ރަޝީދު، ދިޔަރެސް، ބާ ތުޅާދޫ، އަބްދުލް މަތީން އަބްދުއްރަހީމް، ރިޔާޒް، ބާ ތުޅާދޫ، އަބްދުﷲ ސާޖިދު، މާފަރިވާލި، ބާ ތުޅާދޫ. ދެން މި ބައްދަލުވުމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ހާފިޒްގެ ނަން ވެސް ލިބުނު. ނަމަވެސް ހާފިޒްގެ އިއުތިރާޒް މި އޮތް. ދެން އަޒީގެ ނަން ވެސް، އަބްދުލް އަޒީޒްގެ ނަން ވެސް ލިބުނު. ދެން މި އިއުތިރާޒް ކުރެއްވީތީ އަޅުގަނޑު މިހާރު ކައުންސިލުން މި އިތުރަށް ނަމެއް މި މިހާރު މިވަނީ ލިބިފައި، އަޙްމަދު އާދިލް، އޭޝިޔާ، ބާ ތުޅާދޫ. ދެން އަޅުގަނޑު އެ ބައްދަލުވުމުގަ ވާހަކަ ދައްކާފަ ވާނީ މައުރަޒު ކަންތައްތަކަށް ތަޖުރިބާ ހުރި ބޭފުޅަކު، މި ކުރީގަ ތަޖުރިބާ ލިބިފަ ހުރި ބޭފުޅަކު ކައުންސިލް ފަރާތުން ބައިވެރިވުން އެ އިސްކޮށް، އެއީ ކައުންސިލް ނާއިބް ރައީސް ޝިހާބް އަލީގެ ބެލުމުގެ ދަށުން ކަންތައް ގެންދިޔުމަށް އަޅުގަނޑު ވާނީ ހަމަ އެ ބައްދަލުވުމުގަ އެދިފަ. އިނގޭތޯ؟ އެއީ އެ ބައްދަލުވުން ކުރިއަށް ދިޔަ ގޮތަކީ. ބަހުސްގެ މަރުހަލާ ހުޅުވާލަން. ނާއިބު ރައީސް ޝިހާބް އަލީ. މި އަނެއް ޑީގަ ތިއިނީ އާފީސްގެ ނަން އުނިކޮށްފަ، ފަހުވަދާލިނަމަ ބަދަލުކޮށްފަ އާފީސް އެކަމަށް އިއުތިރާޒު ކުރާތީވެ ދެން މި އަނެއް އަޙްމަދު އާދިލަކީ އެ ބައްދަލުވުމަށް ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅެއް ނޫން. އެ ބޭފުޅާއަކީ މި ކައުންސިލުގެ ނިމިދިޔަ އަނެއް ނައުރޫޒުގެ އެންމެ އިސްކޮށް އުޅުއްވި ބޭފުޅާ ކަމަށް ވާތީވެ، އެ ވިސްނުމުގަ އަޅުގަނޑު އެ ބޭފުޅާއާ ވާހަކަ ދައްކާފަ، އެ ބޭފުޅާ އެކަމަށް ކުރީމަ ހުށަހެޅި ނަމަ. އަޅުގަނޑު ހަމަ މި އެކަން ހަމަ ދެން ވަރަށް އިތުރު ބޭފުޅަކު. ދެން އަނެއް އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންނަށް ލިބުނު މި ބައްދަލުވުމުގަ މީގެ ކުރީގެ ނައުރޫޒުގަ އަނެއް ހިނގާ ދިޔަ ބައެއް މި އިސްލާހު ކުރަން ކައުންސިލްގެ ފަރާތުން ވެސް މި ސަރުކާރާ ގުޅިގެން ނޫނީ ބިޒްނަސް ސެންޓަރ ގުޅިގެން އަޅުގަނޑު އިސްލާހު ކުރަން ބޭނުންވާ ކަންތައްތަކެއް، އެ ކަންތައްތައް އަޅުގަނޑުމެން ވެސް ހަމަ ފޮލޯ ކުރަން ޖެހޭ. މިސާލަކަށް، މި ވަރަށް ބޮޑަށް އެދުނު، ނިމިދިޔަ ނައުރޫޒުގަ އެއްވަނަ ދީފަ މިވަނީ ހަމަ ބޭގާދީ، އެ ކަމަކަށް އެއީ ކަމަށް ލާމަތޮޅު ހޮށަހަޅަން. މި ކަންތައްތަކަކީ އަޅުގަނޑުމެން ދުރާލާ ތަންކޮޅެއް ބޮޑަށް އެފަރާތްތަކަށް ވާހަކަ ދެކެވިގެން ކުރިއަށް ގެންދަން ޖެހޭ ކަންތައްތައް. ދެން މި ކަމުގަ އަނެއް ކުޑަ ކޮމިޓީއެއް، މި ފަސް ބޭފުޅުންގެ ކޮމިޓީއެއް އެކުލަވާ މިދަނީ ވެސް މިކަހަލަ ކަންތައްތަކަށް ކައުންސިލްއާ އެކުގަ މަސައްކަތް ކުރާނެ މަސައްކަތްތެރިންތަކެއް އަޅުގަނޑުމެން މި މަސައްކަތްތެރިންގެ ހައްގުގަ މި ނައުރޫޒުގެ ކަންތައްތައް ކުރާނެ ކޮމިޓީއެއް އަޅުގަނޑުމެން މި ނަގަނީ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މި ބޭނުމޭ މި ކައުންސިލުން ވަކި ޝިހާބު އެކަންޏެއް ނޫން، ކައުންސިލުން އެ ކޮމިޓީއާއެކު ބޭއްވޭ ބައްދަލުވުންތައް ވެސް ހަމަ ޔައުމިއްޔާ ކޮށްފަ، މަސައްކަތްތެރިންނަށް، އޭގެ މަސައްކަތް ހާއްސަކޮށް މަސައްކަތްތެރިންނަށް އަދި ރައްޔިތުންނަށް މި ހިނގާ ދާ ގޮތް ވަރަށް ބޮޑަށް ސާފުކޮށް އެނގުން އިނގޭތޯ މި ކަންތައްތައް. އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ރިކުއެސްޓް ކުރަން ބޭނުންވާ ކަމަކީ އަޅުގަނޑު ކަންތައްތައް ހަމަ މޮނިޓަރ ކުރަމުން ވެސް ގެންދާނެ ކަމަށް އިނގޭތޯ. ޝިފްނާ ރަޝާދު، ކައުންސިލް. އައްސަލާމު ޢަލައިކުމް. މިހާރު މި ނެގިފައި ކޮމިޓީއަކީ ނައުރޫޒު މިހާރު ފެށިގެން ކުރިއަށް ގޮސް ނިމެންދެން ނަގާފަ ވަގުތީ ކޮމިޓީއެއްކަން އަޅުގަނޑު ބުނެލަން ބޭނުން. އެގޮތުގެ މަތިން އަޅުގަނޑު މަސައްކަތްތެރިން ވަގުތީ ކޮމިޓީ ޖަހާފަ އެޖެންޑާ އިސްލާހު ގެނެވިފައިވަނީ، ނައުރޫޒު ނިމުމާއެކު އެ ކޮމިޓީގެ ހައިސިއްޔަތު އޮވެގެން ދާނެ. ކައުންސިލަރ މެމްބަރ ސާޖިދާ. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑަށް ވަރަށް ފެނޭ މީގެ ތެރެއަށް އަންހެން ބޭފުޅަކު ހިމަނާލަން ކޮމިޓީ ތެރެއަށް. ކާބޯތަކެތީގެ ބައެއް މީގެ ތެރޭގަ ހިމަނާ ކަމަށް ވަންޏާމު، އަންހެން ބޭފުޅަކު ހުރުން އެއީ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް ފެނޭ. ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދުނު ވަކާލާތު ކުރި ކަމެއް ތި ކަމަކީ އިނގޭތޯ. އަންހެން ބޭފުޅަކު ކޮމިޓީ ތެރެއިން ހަމަ ހަތަރު ފަހަރަކު އެ ބޭފުޅުންނަށް ހަމަ އިޝާރާތް ކުރެވެން. އަންހެން ބޭފުޅަކު ކޮމިޓީ ތެރެއިން ހަމަ އެއީ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެކޭ. ދެން އަނެއް އެއްވެސް ބޭފުޅެއްގެ އިނިޝިއޭޓިވް މިކަމުގަ އައިސް ނެތް އަންހެން ބޭފުޅަކު ބައިވެރިވުމެއް. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހަމަ މި ދަންނަވާ ވާހަކައަކީ ކޮމިޓީއަށް ނެގި ކަމުގަ ވީނަމަވެސް ކައުންސިލާ ޑަބްލިއުޑީސީއާ މިތާ ތިބި ހުރިހާ ބޭފުޅުން ގުޅިގެން މަސައްކަތް ކުރަންޖެހޭނެ. އަނެއް އަންހެން ބޭފުޅުންގެ މި ޕާޓިސިޕޭޝަން މީގެ ތެރޭގަ އޮންނަ ވާނެ. އިނގޭތޯ ކޮމިޓީ އެއްގޮތަށް ދިޔަ ކަމަށް ވީނަމަވެސް މި ވަރަށް ކައިރި މި ބޭފުޅުން މިތާ ތިއްބެވި ހަމަ މި ކައުންސިލްގެ މެމްބަރުންނާ ޑަބްލިއުޑީސީ މިތާގެ ގޮތް އެ ބޭފުޅުންގެ މި އެއްބާރުލުން އެ ބޭފުޅުންގެ މި ޚިޔާލު މި ކޮމިޓީ ތެރެއަށް ދެއްވުމަކީ އެ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. އެއްވެސް ބޭފުޅަކު ނުވެގެން އަޅުގަނޑުމެން އަންހެން ބޭފުޅަކު މި ލާ އިނގޭތޯ. އަޅުގަނޑު ބުނަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ކައުންސިލްގެ ފަރާތުން، ޑަބްލިއުޑީސީ ފަރާތުން ލިބެންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ނައުރޫޒަށް ލިބޭނެ. މިހާރު ހުށަހެޅުމެއް އަދި އައިސް ދެން އަޅުގަނޑު މި ހުށަހެޅުމެއް ގޮތުގަ ހުށަހަޅާ އިނގޭތޯ ރިޔާސަތުން މި އެޖެންޑާ ނަމްބަރު 2 ކައުންސިލް، މާފުކުރައްވާ، އެޖެންޑާ ނަމްބަރު 2 ދިވެހި އުފެއްދުންތެރިކަން މައުރަޒު 2026 ގެ ކަންކަން ވިލަރެސް ކުރުމަށް މަސައްކަތްތެރިންގެ ތެރެއިން ހަތަރު ބޭފުޅަކާ ކައުންސިލް މެމްބަރަކު ހިމެނޭހެން އައްޔަންކޮށް މަސައްކަތްތެރިންގެ ވަގުތީ ކޮމިޓީއެއް ފާސްކުރުމަށް މިއޮތް ނަންބަރުގަ އަޅުގަނޑު ހަމަ މި ކޮމިޓީގެ ނަންތައް، ކޮމިޓީގެ ތިއްބަވާ ބޭފުޅުން ނަންތައް އަޅުގަނޑު އިއުލާން މި ހުށަހަޅާލާނަން. ކޮމިޓީގެ މުގައްރިރަކަށް ޝިހާބް އަލީ، ތުޅާދޫ ކައުންސިލްގެ ނާއިބް ރައީސް، މޫރިތިބާ ތުޅާދޫ. ކޮމިޓީގެ މެމްބަރުންގެ ގޮތުގަ އިސްމާއިލް ރަޝީދު، ވިޔަރެސް ބާ ތުޅާދޫ. ކޮމިޓީ މެމްބަރެއްގެ ގޮތުގަ އަބްދުލް މަތީން އަބްދުލް ރަހީމް، ރިޔާޒް ބާ ތުޅާދޫ. ކޮމިޓީ މެމްބަރެއްގެ ގޮތުގަ އަބްދުލް ސާޖިދް، މާފަރިވާގެ ބާ ތުޅާދޫ. މި ޔައުމިއްޔާއަށްޓަކާ މި ޔާސިރު ފުރަތަމަ އެންގެވި، ކައުންސިލް މެމްބަރ ޔާސިރު ތާއީދު ކުރި ހުށަހެޅުން. އަޅުގަނޑު އެހެންވީމަ މިހާ ހިސާބުން މި އެޖެންޑާ ނަމްބަރ 2ގެ މި ވޯޓަށް އަހާލާނަން. މި ހުށަހެޅި ތާއީދު ލިބިފައިވާ ހުށަހެޅުން އެއީ އެ ކޮމިޓީގެ މި ހުށަހެޅި ކޮމިޓީ ފާސްކުރުމަށް ފެންނަ، ފެނިލައްވާ ބޭފުޅުން ވޯޓް ދެއްވުން. ޝުކުރިއްޔާ. އިއްތިފާޤުން ފާސްކުރެއްޖެ ކަމުގަ އިޢުލާން ކުރަން. ދެން ޖެހިލާނަން އެޖެންޑާ ނަމްބަރު 3އަކަށް. އެޖެންޑާ ނަމްބަރު 3ގަ މިވަނީ ކައުންސިލްގެ ހިންގާ ގަވާއިދު ރިވިއުކޮށް ފާސްކުރުން. އަޅުގަނޑު މި އިންތިޚާބީ މަރުހަލާގަ ހުރިހާ ބޭފުޅުންނާ އެކުގަ މި ކުރެވުނު މަސައްކަތެއް. ކައުންސިލެއް ހަރުދަނާކޮށް ހިނގަމުން ދާނީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ލިބިފައި އޮތް އިޖްރާއީ ގަވާއިދަށް ފުށު ނާރާ ގޮތުން ކައުންސިލެއް ހިންގުމަށް ހިންގާ ގަވާއިދު މި އެކުލަވާލެވިގެން. ދެން މީގެ ކުރީގަވެސް ހިންގާ ގަވާއިދު އެބަ ހިންގާ ގަވާއިދު އެކި އެކި ބަދަލުތައް ގެނެވިފަ. މިސާލެއް ގޮތުން ދަންނަވާލާނަން މި މިހާރު މި ކުރިއަށްދާ ބައްދަލުވުންތަކަކީ އޮންލައިންކޮށް މި ރައްޔިތުންނަށް ފެންނަ ގޮތަށް ލައިވް ކުރެވޭ ބައްދަލުވުންތަކެއް ހެދުމަށް ހިންގާ ގަވާއިދު ލިޔެފައިވާނެ. އަދި ތުޅާދޫގެ ވިޝަނަރީ ޕްލޭން ހެދުމަށް ފަހުގަ އެ ޕްލޭން ތަންފީޒު ކުރުމަށް ރައްޔިތުންގެ ދާއިރާ އިތުރު ކުރުމަށްޓަކާ ރައްޔިތުންގެ ތެރެއިން ކޮމިޓީތަކެއް ނެގުމަށް ހިންގާ ގަވާއިދުގަ ހިމެނިފައިވާނެ. އެ ހިންގާ ގަވާއިދަކީ މި ތިބޭފުޅުން ވެސް ހަމަ، ތިބޭފުޅުންނަށް ހަމަ އިނގޭ ގޮތަށް ހަމަ ކިޔާ ދީފަ އޮންނާނެ. ހިންގާ ގަވާއިދަކީ އެ ކައުންސިލްއެއް ހަމަ މި ފެށުނީއްސުރެ ފަށައިގެން ނިމެންދެން އެ ހިނގަމުން ދާނެ ގޮތުގެ އުސޫލެއް. އިނގޭތަ؟ މި އެއްވެސް ބޭފުޅަކު މި އެ ހިންގާ ގަވާއިދާ ޚިލާފަށް އެއްވެސް ކަމެއް މި ކުރުމަކީ އެއީ ހިންގާ ގަވާއިދު މި މަނާ ކުރާ ކަމެއް ގޮތުގަ އޮންނާނެ. އިނގޭތަ؟ މި ކައުންސިލަށް އެޖެންޑާ ކުރުމާ، ކައުންސިލުގެ ބަހުސްގަ ބައިވެރިވުމާ، ކައުންސިލްގެ ޖަލްސާތަކަށް ހާޒިރުވުމާ، ދެން މި ހުރިހާ ކަމެއް ހިންގާ ގަވާއިދު ތެރޭގަ އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މި އެދެން އިތުރަށްވެސް ތިބޭފުޅުން ހިންގާ ގަވާއިދު ގެންނަން ބޭނުންވާ އިސްލާހެއް ވާކަމުގަ އޮންނަނަމަ، އެ ފުރުސަތު ކޮންމެ ބޭފުޅަކަށް ކޮންމެ ޖަލްސާއަކަށް އޮންނާނެ. ހިންގާ ގަވާއިދަށް އިސްލާހު ގެނެސް ހިންގާ ގަވާއިދު ރިވިއުކޮށް ފާސްކުރުމަކީ ވަކި އިޖުރާއަތްތަކެއް އޮންނަ ކަމެއްކަން އަޅުގަނޑު ހަނދުމަކޮށް އަރުވަން ހުރިހާ ބޭފުޅުންނަށްވެސް. ހިންގާ ގަވާއިދު މި އިސްލާހެއް މި ފަހުގެ މި ތާރީހެއްގަ ގެންނަން ބޭނުންވާ ކަމަށް ވަންޏާ އެޖެންޑާ ކުރަން ވެސް އޮންނާނީ ގާނޫނު ބުނާ ގޮތުން މި ގާނޫނީ ޖަލްސާއެއް. ކުއްލި ބައްދަލުވުމެއްގަ ނޫނީ ނުރަސްމީ ބައްދަލުވުމެއްގަ ހިންގާ ގަވާއިދު އެއްވެސް އިސްލާހެއް ނުގެނެވޭ. މި ކަންތައްތަކަކީ ހިންގާ ގަވާއިދުގެ ވަރަށް ރީއްޗަށް ބަޔާން ކުރެވިފައިވާ. ދެން އޭގެ އިތުރުން ހިންގާ ގަވާއިދަށް އަނެއް މި ހިންގާ ގަވާއިދަށް ގެނެވޭނެ އިސްލާހުތައް އިޖްރާއީ ގަވާއިދަށް ގެންނަ ކޮންމެ ބަދަލަކީ ހިންގާ ގަވާއިދަށް އަންނަ ބަދަލެއްގެ ގޮތުގަ އެ ހިންގާ ގަވާއިދަށް އަންނަ. މިސާލަކަށް އެއް ގާނޫނަކަށް އެންމެ ގިނަ އިސްލާހު ގެނެވޭ އަނެއް މި ގާނޫނަކީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ގާނޫނު. މިހާތަނަށް 18 އިސްލާހެއް އެ ގާނޫނަށް އެބަ ގެނެވޭ. އެ ގެންނަ ކޮންމެ އިސްލާހަކާ ގުޅިގެން އިޖްރާއީ ގަވާއިދަކީ އެއަށް ބަދަލުވާ ބަދަލުވުމަށް، އެ ބަދަލުވުން ހިންގާ ގަވާއިދަށް އެޕްލައިވާން ޖެހޭނެ ކަމަށް ގަބޫލުކުރަން. އިޖްރާއީ ގަވާއިދަކީ އެލްޖީއޭ ފަރާތުން ހަދާ މި ގަވާއިދު އަޅުގަނޑުމެންގެ ބެލެނި ފަރާތަކީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ. މި އިޖްރާއީ ގަވާއިދާ ޚިލާފު ނުވާ ގޮތަށް މި އަޅުގަނޑުމެންގެ ހިންގާ ގަވާއިދު މިހާރު އެވަނީ އިސްލާހު ވެފަ. އެހެންވީމަ މި އެކަމަށް މި އެޖެންޑާ ނަމްބަރު ބަހުސްގެ މަރުހަލާ މިހާ ހިސާބުން ހުޅުވާލަން. ހަމަ ގަބޫލުކުރަން ބަހުސް ކުރެވޭ މިންވަރަށް އަޅުގަނޑު މި މައުލޫމާތު ކައުންސިލް ދެވިއްޖެ ކަމަށް. ނޫން ކަމަށް ވާނަމަ އިތުރު މައުލޫމާތު ވެސް ހަމަ ބޭނުންފުޅުވާނަމަ، ބަހުސްގެ މަރުހަލާގައި ތިބޭފުޅުން ހަމަ އެ ތަނަށް ސާފުކޮށްލަދޭން. ޝުކުރިއްޔާ. ބަހުސްގެ މަރުހަލާ. އޮޅުން އަރާ ކަމެއް ވެއްޖެ ކަމަށް ތިބޭފުޅުން ހަމަ ހިއްސާކޮށްލަދިނީ މި ނަންބަރުގަ މި ކަމެއް މިގޮތަށް އޮތުން އެ ކޮންކަހަލަ ކަމެއްތޯއޭ. ހިންގާ ގަވާއިދު އޮތީ އެންމެ ފަހު ޕޮއިންޓުގަ އަންނަން ޖެހޭނެ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ތައާރަޒު ނުވާ ގޮތަށް އަދި އިޖްރާއީ ގަވާއިދަށް ތައާރަޒު ނުވާ ގޮތަށް ތުޅާދޫ ކައުންސިލްގެ ހިންގާ ގަވާއިދު އެކުލަވާލަން ފެންނާނެ. އަޅުގަނޑު މި އިންތިގާލީ މަރުހަލާ ހިންގާ ގަވާއިދަށް ގެނައި އިސްލާހުތައް އެއްގޮތަށްތޯ މި ގަވާއިދު ހިންގާ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ ތަނުގަ ބަހުސްތަކެއް ކުރެވި އެކަންތައްތައް ނިންމިގެން މިތަނަށް އައިސް ގެންދިޔަ. އަޅުގަނޑު ހަމަ އެ ހިންގާ ގަވާއިދު ފާސް ކުރަން ހުށަހަޅަން. ޝުކުރިއްޔާ. މިހާރު ވާނީ ހުށަހެޅުން. ކައުންސިލް މެމްބަރ ސާޖިދާ. ފުރުސަތަކަށް. އިތުރު ބޭފުޅަކު ބަހުސް މަރުހަލާއެއް. ކައުންސިލް މެމްބަރ ޔާސިރު. މި 40 މާއްދާގަ ރިޔާސަތުން ވޯޓުގަ ބައިވެރިވުން. އެ އިޖުރާއީ ދެވަނަ ފާހަގަކޮށްފަ އަނެއް އިބްރާހިމް ހުށަހަޅާފައި ކަމެއް ކަމަކީ، އޭގަ އެބަ އަނެއް އެއް ޕޮއިންޓް. 40 ވަނަ މާއްދާގައި އިނގޭ، ރިޔާސަތުން ވޯޓުގަ ބައިވެރިވޭ ވަރަށް ކުރީގެ މާނަ އިޖުރާއީ ގަވާއިދު ގެނެސް އިސްލާހެއް އޮންނާނެ. ކޯޓު ހުކުމަކާ ގުޅިގެން އިސްލާހެއް އޮންނާނެ. ގެނެސް ރިޔާސަތުން ކުރިޔާ ވޯޓުގަ ބައިވެރިވޭ. އެގޮތަށް އެ އިސްލާހު ކޮށްލަދިނުން އިނާ ކުރެވިދާނެ. ޝުކުރިއްޔާ ރިޔާސަތު. އިތުރު ބޭފުޅަކު ފުރުސަތަކަށް އެދުއްވާކަށް ނުވާތީ، ބަހުސްގެ މަރުހަލާއަށް ކުރިޔަށް އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުން. މި ހިންގާ ގަވާއިދަށް، މި އިޖްރާއީ ގަވާއިދަށް އަންނަ ހުރިހާ ބަދަލެއް، އިޖްރާއީ ގަވާއިދަށް ބަދަލު މި އަންނަނީ، އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ގާނޫނަށް މި ކޮންމެ ބަދަލެއް ވާދޭ އިޖްރާއީ ގަވާއިދަށް. މި އިޖްރާއީ ގަވާއިދަށް އަންނަ ކޮންމެ ބަދަލެއް ހިންގާ ގަވާއިދަށް އެ ފޯރުވެގެން ދާނެ ކަމަށް ހަމަ ހަނދާންކޮށްލަދެން. އެ ހާލަތަކީ އެއީ ގާނޫނަށް ގެނެވޭ ބަދަލަކުން. ދެވަނަ ހާލަތަކީ، ކޯޓު ހުކުމަކާ ގުޅިގެން، ގަވާއިދަށް ގެންނަން ޖެހޭ ބަދަލެއް އެ އޮޓޮމެޓިކަލީ އަންނާނެ ބަދަލުތަކެއް. ދެން އިތުރަށްވެސް މި އަނެއް ހިންގާ ގަވާއިދު މި ފުރިހަމަކޮށް، ފުޅާދޫ ކައުންސިލް ހިންގުން ހަރުދަނާ ކުރުމަށް ތިބޭފުޅުންނަށް ފެންނަ ކަމަށް ވަންޏާ، ކުރިއަށް ހުރި ޖަލްސާތަކުގައި ހިންގާ ގަވާއިދަށް ބަދަލު ގެނައުމަށްޓަކާ ތިބޭފުޅުން މަޝްވަރާ ކޮށްކޮށް، އެ ހުށަހެޅުން މިކޮޅަށް ހުށަހެޅީމަ ހިންގާ ގަވާއިދަށް އެ ބަދަލުތައް މި ގެނެވިގެން ދާނެ. އެކަން ހަމަ ހަނދާންކޮށްދެމުން. މިހާރު ހުށަހެޅި ތާއީދު ދީފައިވާ ހުށަހެޅުމަކީ، މިހާރު ރިވިއުކޮށްފަ މިއޮތް މި ހިންގާ ގަވާއިދު ފާސްކުރުމަށް ފެނިލައްވާ ކަމަށް ހުށަހަޅުއްވާފައި ނާއިބު ރައީސް ޝިހާބް އަލީ، ތާއީދު ކުރައްވާފައި ކައުންސިލް މެމްބަރ ސާއިދު އަބްދުއްރަޙްމާން. ހުށަހެޅި ތާއީދު ދީފައިވާ ހުށަހެޅުން ފާސްކުރުމަށް ފެނިލައްވާ މެމްބަރުން ވޯޓް ދެއްވުން. ޝުކުރިއްޔާ. އިއްތިފާޤުން ފާސްކުރެވިއްޖެ ކަމުގަ އިޢުލާން ކުރަން. މިހާ ހިސާބުން މި ފަސްވަނަ ދައުރުގެ ތިންވަނަ އާންމު ބައްދަލުވުމަށް ހުށަހެޅިފައިވާ، އެޖެންޑާއިން ހުށަހެޅިފައިވާ ހުރިހާ މައްސަލައަކަށް ދެން މި ނިމުނީ. މި ނިމުނު ކަންކަން ތަންފީޒުކޮށްދިނުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ރިޔާސަތު ބެހެއްޓި ސެކްރެޓަރީ ޖެނެރަލް އަޅުގަނޑު ބޮޑަށް. އޭގެ އިތުރުން މި ބައްދަލުވުމުގައި ތިބޭފުޅުން ތި ހޭދަކުރެއްވި ވަގުތު